ខ្ញុំប្រាប់មួយថ្ងៃនេះហើយខ្ញុំនិយាយម្ល៉េះដែរចូលឆ្នាំទី1ចូលបញ្ញាបត្រចាំឲ្យច្បាស់ចាំឲ្យចាំទៀតនៅប្រទេសណាក៏ដោយគេរៀនតែបញ្ញាបត្រ1យំយប់យំថ្ងៃរៀនពីថ្ងៃច័ន្ទដល់ថ្ងៃអាទិត្យម៉ោង2ភ្លឺមិនទាន់ឈប់រៀនផងហើយនៅប្រឡងមិនទាន់ជាប់ទៀតដូច្នេះហើយចាប់ពីថ្ងៃតទៅរៀនតែមួយមុខជាប់បើរៀនមួយមុខខ្ញុំរៀនដាក់ទៀតម៉ោង12ចាប់ហើយមួយដែលលឺពីគេនិយាយហ៎រៀនមួយម៉ោងក្នុងថ្នាក់ត្រូវចំណាយពេល2ម៉ោងយ៉ាងតិចបំផុតនៅផ្ទះជាប់មួយថ្ងៃយើងរៀនប្រហែលម៉ោង4ម៉ោងយើងត្រូវការចំណាយទៅផ្ទះប្រហែលម៉ោង8ម៉ោងតើលោកគ្រូ8ម៉ោងត្រូវអីអូក្មួយក្មួយមិនមែនគាត់ថាធ្វើឲ្យចាប់តែមើលតូក្រៅគេធ្វើឲ្យចាប់តែមើលជីម៉ូតូឆ្វាយលេងឬធ្វើឲ្យចាប់ទៅជប់រឿងមួយមិត្តភក្តិទេអាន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 សាវជ្រាវហើយចង់ដឹងហេតុអ្វីអានេះមកតាក់ទងអានេះហើយអ្វីនោះពាក់ព័ន្ធនោះហានោះមកចេញចេះរៀនចុះរៀនឡើងយូរទៅ4ឆ្នាំហ្នឹងស្រុកគេគេមាន critical thinking analysis គេមានថាគិតអំពីសុភវិនិច្ឆ័យវិនិច្ឆ័យ analyze ទំនាក់ទំនងហើយក្នុងក្នុងខ្មែរហ្មងcritical thinking ការគិតជ្រៅជ្រះពិចារណាវិនិច្ឆ័យវិភាគអាកន្លែងនេះហើយកូនខ្មែរយើងមួយចំនួនចាញ់ប្រៀបគេដល់យើងអត់ចេះវិភាគយើងអត់ចេះ analyze យើងអត់ចេះគិតជ្រៅហើយដកស្រង់វែងឆ្ងាយដូច្នេះហើយយើងធ្វើទៅចេះមកខុសចេះមកខុសចេះមកអត់ច្បាស់ចេះមកច្បាស់ហើយចេះអត់ច្បាស់អត់ហ៊ាននិយាយចេះអត់ហ៊ាននិយាយអត់ហ៊ានលើកដៃអត់ហ៊ានលើកដៃខ្មាស់គេខ្មាស់គេបាក់ស្បាតបាក់ស្បាតយូរយូរទៅឲ្យតែឃើញបោះទៅមក Yes sir Yes sir អ្នកខ្លះថាបោះទៅអស់ចាលោកក្មួយចាំមកច្បាស់សុកណាដោយសុកណាបើខុសចាំមកស្ដីឲ្យលោកគ្រូមេងលីអ្នកជូននោមចាំផ្លូវក៏មានអ្នកអត់ផ្ទះទៅក៏មានអ្នកឈួតក៏មានអ្នកប៉ឡាយក៏មានអ្នករើសសម្រាមក៏មានអ្នកអខលខូចក៏មានអ្នកបាយជ្រឿងក៏មានអ្នកគ្រឿងញៀនក៏មានមានទាំងអស់ហើយអ្នកអាគេហៅថា backpacker ក៏មានដែលមកស្រុកខ្មែរមកប្រទេសផ្សេងផ្សេង abuse use ហើយមោទនភាពនៅប្រើភាសាអង់គ្លេសហើយបើប៉ុណ្្នឹងគឺបានលុយច្រើនសោកស្ដាយប្រទេសណាដូចប្រទេសណាឲ្យតបតែគឺប្រាក់ខែតិចជាងម្ចាស់ដើមប្រទេសណាដូចប្រទេសណាគឺឲ្យតែគេចូលប្រទេសគេគឺយើងប្រាក់ខែតិចជាងគេកម្រណាស់100មិនតមានមួយប្រាក់ខែលើសហើយបើធ្វើអង្ការវិញឲ្យលុយយើង10ដុល្លារជួលបន្ទប់ដេក4នាក់ទៅជាមួយគ្នាកែគេដេក5ផ្សារ50ដុល្លារញ៉ាំហ្វ្រីទៀតខ្មាស់ខ្លួនហ៎ចាញ់ប្រៀបគេហ៎តូចចិត្តហ៎ម៉ាស់ណាស់តូចចិត្តណាស់ឈឺចិត្តណាស់ធ្វើការដូចគ្នាដែរហើយគេស្អីយើងមកក្រួយមកក្រួយដូច្នេះហើយចាំឲ្យច្បាស់បរទេសគឺណាក់ក្រៅដូច្នេះហើយដោយលោកគ្រូប្រាប់ខ្ញុំអញ្ចឹងណាពីដើមមកបរទេសមកស្រុកខ្មែរគឺដើម្បីត្រូវលាងជើងហើយឲ្យបានចូលផ្ទះត្រូវកាន់ស្បោងកូនស្រមោមឲ្យបានចូលបានណាអានឹងគេថាបរទេសត្រូវតែតាមយើងពីក្រោយហើយយើងគេដឹកមុខចាប់ពីថ្ងៃតទៅហ៊ានធ្វើម្ចាស់ហ៊ានធ្វើតកែហ៊ានធ្វើមេហ៊ានធ្វើម្ចាស់ផ្ទះរៀនធ្វើអ្នកដឹកនាំបានទេបានអត់ត្រូវតែបានអញ្ចឹងជោគជ័យអត់មានផ្លូវកាត់ទេបានអ្នកណាផ្លូវកាត់អ្នកខ្លះមោទនភាពខ្ញុំមានមួយមានឯង100លានដុល្លារខ្ញុំអត់ខ្វល់ I don't give a damn ខ្ញុំអត់ខ្វល់ភាសាអង់គ្លេស I don't give a damn ណាខ្ញុំអត់ខ្វល់ហើយបើខ្ញុំអត់ខ្វល់ម៉ែអ្នកឯង make sound make millionaire ផងម៉ែអ្នកឯងធ្វើបាត់ដៃទេផងអ្នកឯង family made millionaire មានថាលុយពីម៉ែឪបញ្ចប់ដល់មាត់ទៅរៀនថ្នាក់ល្អចេញមកវិញមានឡានជិះចេញមកវិញនេះកូនយក100,000ទៅប្លែងលេងទៅសាក់លបមើលទៅវាញយកលើលុយសិនទៅអូនខាត់100,000អីកូនខ្ញុំតូចចិត្តណាមានទៀតតើក្មួយក្មួយក្នុងនេះប្រមាណភាគរយដែលមានលទ្ធភាពធ្វើអញ្ចឹងមិនដល់មកភាគរយឯងក្មួយអស់តែ 1,000 ម៉ៃដេញវាយអត់ចូលផ្ទះឡើយឯងអស់តែ 2,000 ប្រពន្ធលែងក្បាលចោលទៀតវេទនាណាស់ណាក្មួយទាំងអស់គ្នាលុយពិបាករោកំឡុងញឈាមពិបាកណាស់ដូច្នេះយើងអត់រູ້នៅតាមសម័យមកភាគរយ 2% អញ្ចឹងមកក្មួយក្មួយហងៃក៏លងគាត់ទៅស្ដាប់អាសិក្ខាសាលាស្ដាប់សិក្ខាឡាមផុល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 
เธอมหาโจกใจโจกใจสักแซ่งุยลบอ่านนังเปียจันเป็นดิสเนลของครูบาเยิ้งสักแซ่เฉิมเป๊กบาก็สักแซ่ก็แต่โฮซีเธอสักแซ่บันเอาให้ก็มันโยมาไม่ได้มาเปลี่ยนเยิ้งได้ดังตีดูชนะให้กลมเพลินกันตีมวยเรียนจบจบมหาวิทยาลัยและจบที่มอควอลให้จบมหาวิทยาลัยนำตีมวยคือเรียนบกกรึดอกกระบาไปดำใบกับใบบาดตะเจ็ดโยคอนฟิเดนโยตำรวจตะเจ็ดหายนำตีปียังแต่เฟอร์คอมมูนิตี้คอลเลจคอมมูนิตี้เวิร์กวอลันเทียแต่ช่วยเมื่อจ่าจะเทียแต่วัดช่วยเลิกใบโลกแต่เลยมาตายังแต่เลยยีตายังน้องโอนแต่ซูนทำท่านนำตีใบดักน้ำมองสเซซีวีมอมมันสลักหายดาตามกรมหงกัวปปูขยมชามตีใบปปูขยมชามตีมวยชามตีปีขยมจองเธอหัดกาขยมจองยกบอดไปซาวปูไม่เอาเลยขยมกับบ้านได้เอาอยากกาขยมนะเลิกได้ปีให้กูสเวียโจกีบาเกมันเอายังเธอมันนึงกรมจองเธอเหมือนก่อนได้แม่ทำกายละออยคือยังเธอบอกหลังที่อัดออยบอกให้แต่ปียังโจตะเกี่ยวยังบอกหลังที่อัดเด้เดี๋ยวอัดยังบอกหลังที่ดีอย่างเขาเกี่ยวกับไรยังจ้างสอยมาโต้ขบบายได้มันนี่ทำท้ายเกิดจังเกี่ยวกับไรอยู่กันทางปัจจุบันขยมตระการเนี่ยนะปัจจุบันอยู่กับจนตระการยังนะคนตายทั้งไงก้าวยังตระการอยู่กับจนจานยังเกยตระการยังเต็มโดยฉะนั้นให้มันจะน้องจะน้องเกี่ยวสลายอยู่กับจนความตัวอยู่กับจนหายอัปธรรมอยู่กับจนเลิกตะจัดอยู่กับจนเลิกสู้อยู่กับจนปีพรัวรอจำนวนนะโดยจำนวนนะเกยตระการยังคนตายยังไงก้าวบ่ยังวิญญาตระการกอดเชียงยังเต็มโดยประเทศญี่ปุ่นนั่นไงอดมีนายุบยนสนองตะโก้ยดักติดนองติดนองติดนองอยู่ๆไอ้ดักปูดเนี่ยปูอดมีนสนองตะโก้นะเยื่อเสตยุบยนเจ็ดสเปรย์ประเทศขมายุบยนเนี่ยมีนประมาณเพรย์นั่งบอเลยจะแต่มาเพรย์เธออายุบยนเยื่อมหาอจ่าเรียนปูกายขมาอะไรปูก็จะยุบมีนตักจัดโคเฮียสบายโดยฉะนั้นให้เกี่ยวเอายืงโจร่วมเลิกสตุยความโตตักจัดนั่งอปธรรมทนรออยู่ไปจนโดยฉะนั้นให้แล้วกูเนี่ยกูขโมยขโมยต่างอ้อเอาโยนตัดดังยืงเหม็นอ่อนนี่ยืงทัดนกของวิเลียลุลวดจังฉน้ำตีใบดาหัดกาบางเลยฉน้ำฉน้ำตีบุญไปหัดกานั่งกลุ่มก็แต่ยืงหัดกาก็แต่ยืงมาถอยกายืงโยจะตกดักยังเมาปีปลิมยังเจนมนเมาหายยังเธอเลื่อนตอนจัดหายก็ได้ไอ้มูยังเธอปีก็ได้ปียังเธอมาพายก็ได้มาพายเธอปีรอยบาต่อกายนั่งมันเอาลอยเตี้ยมอสได้ไอ้ลูกคุ้มเองลีหายบากมูไอ้เธอจะนำปีปีบากก็มันซัวขมูจับไหนเดินจับไหนมูจะมาเธอการไหนปูไปต่อมั้งมูมาสไอ้เขียงบากมูเธอโดนยังแผลคนตายโกงทำไมยังสำงานก็เธอจังก็ตั้งไอ้ฮัตกาเอาแต่เอาปากกิ๊กนำไปผมเป็นกระดาษน้ำเอาไว้ขโมยเถื่อเอาไว้ขโมยปะเอาไว้ขโมยลูกโดยลูกได้ขนมเชียมจังปลักเอาไว้ขโมยปะคือจะที่เขาเดต้าเบสประวัติยังมึงต่อแล้วมึงจังปลักจอดโดยฉะนั้นหายเถื่อไอ้กระดอยป้ายกระดอยโยจะต้องดักปล่อยยัดหายหมดจอดหายเสียสายงานหลายนั่งบันยังโจกใจจังไปจับเมาให้เราไว้บางกิโยธกาเชียงหนักตีใบสัญญาบัตรគាត់សំពីប្រព័ន្ធកាងារបាទហើយគាត់ដឹងខលីកតម្រាក់ត្រង់ហ្នឹងមិនបាទហើយគាត់ដឹងអដេឡាញមិនបាទហើយគាត់ដឹងគេតម្រូវការមិនហើយគេដឹងតម្រាក់ត្រង់មិនហើយកុំហ៊ុនហ្នឹងគេចរចាមិនហើយមិត្តភ័ក្ដិក្នុងស្ថាប័នហ្នឹងមានប្រមាណឌីផាតម៉ងមានប្រមាណសេកទ័រមានទូនទីអីខ្លះគាត់ដឹងទាំងអស់ចប់បលកូអីរៀនបញ្ញាបត្រ2 3ចប់អត់ធ្វើការទៅ master ទៀតចេញមកវិញអត់ចេះអីផងយោហ៎ទីច្រើនណាស់ master អញ្ចឹងធ្វើការចាញ់បញ្ញាបត្រចាញ់ឆ្ងាយដូច្នេះហើយខ្ញុំអត់ដៃច្នៃលុយច្រើនហើយបានលុយខូចទេខ្ញុំច្នៃលុយតិចបានលុយល្អចេះច្រើនអញ្ចឹងចំណុចហ្នឹងកន្លែងទាំង1 2ការរៀនចូលអ្នកខ្លះថាទៅរៀនមហាវិទ្យាល័យទៅអីសួរទៀតទេងល់យកបញ្ញាបត្រគេហៅស៊ីជោគជ័យលើលោកនេះក្មួយចាំឲ្យច្បាស់អ្នកជោគជ័យបាក់មួយសម័យទៅលើជោគជ័យរបស់គេហ្នឹងដែរមិនដល់ចុចសរោចរោ 1% ទេអ្នកជោគជ័យដូច Zachary Berg, Bill Gates, Donald Trump, Murdoch លោកក្មួយក្មួយប្រមាណអ្នកលើលោកនេះអត់ដល់0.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 
ตอนสโลจะมวยหลายทีอดตอนดองเลยบายขมวยโยประมาณแนะนั่งบัตเทอร์จิรุปมนขมวยนั่งปาราใจขมวยนั่งบะตึกเจ็ดขมวยนั่งโตเจ็ดโดยชนะกลมยังโยกกายสับผมบุญจะผมบุญจกใจได้ทอมมาเชื่อทวีการทุกทีคือคอมโดยกำลังยิ่งเชี่ยมเรียนโดยจำแนกดังทวีการโดยจำแนกทวีโยโดยจำแนกดังบอดไปสาวจะใส่จังโจสกอฟิไลชนำตีมุ้ยก็โจรินสกอฟิไลดำใบไอ้แมนดำใบโยสัญญาบัตรนี่นะแมนดำใบจะโยจำแนกดังมุ้ยนั่งไอ้ตีมุ้ยเตยสกอฟิไลดำใบเตยสตัฟซาตราจาวรอบโรยเนี่ยฝั่งเรียนยิงตื้อสไลกันนับเซนใจกันนี่ตีปีตักอาจะเปรอบปอนกบาได้ดำรกาปีศาสตราจาวตีใบเตยจูบมัดเพะอากรอละอ้อจูจอดมาอุซอไว้ปะหาปีกรอยโตยิงมันนึกนี่แอบออมนี่จับเรามันนึกคือไปช่างมันนึกตั้งตื้มนึกก็บาเริงเธอยังสกอร์มาสเพียบการนั่งพอตอนไม่เจ๊เธอยังรู้ได้จูจอดมันเนี่ยไอ้ไอ้เก่าเป็นบ้าไพ่ยุบลบสลอมเศร้าไอ้นานาเกมาช่วยนานาเกอช่วยนานาเกมันปัญหาแต่เนี่ยตอนนี้ยังเจ๊อ่อนจังแต่เรียนสกอร์ที่ไรบุญชนะคือดำใบเกรดจุ่มจั่วจุ่มเน็ตดังตะลมตะลีจังก็ท่าโยมจำแต่เรียนนั้นคือโยมเธอไม่คลาการเรียนโซ่เมียนจามประเภทเมียนโกนักกรอเมียนโกนักเมียนเมียนโกนักเธอการิชกาเมียนโกนักเธอการโรซี่แล้วโยมยีปีโกนักกรอโกนักกรอมาบิคแคทจุงกามาพุ่มเมียนดมวยบานจอบมาเรียนมวยไอ้อปธรรมเกตเตอร์รอบอังเกตเตอร์โยจะตุดักเกตเตอร์ช่วยเกตเตอร์อดเขาให้มันแน่นั่งไงเจมาวงไงคือจ้องอ้อยแต่เรียนจับให้เธอการงอกรู้นี่เธอละโหดไหนเอากอดเธอจากกายบ้านมาจากกรมนยื่นเนอร์สกเกตข่าวกายที่อัดเธอเกี่ยวชัวซีโอมาเธอแน่นั่งเธอซีโอยังบางโหน่ะนั่งเกเรียนดีดำใบอ้อยเมียนอนาคตเกจะยั่วดอกเกให้มันการงี้เธอละออบางการงี้เธอโดยลางทางสู่จังหัวนั่งคือบ่มนองละออบอกเกได้กำร้องเมียนในภูมินั่งโดยฉะนั้นให้เกตเฟอร์และออจานนั่นโกนักกรอมวยเจ็ดโกนาริชกาเรียนมาไอเกตริชการัฐมนตรีเลขาธิการจวายคายจวายกรองคืออักควายเกตเรียนเรียนไอกระบาลนะโกนตอนตากรมพลเรียนแต่เนี่ยตนองเชียงเกนะใจมาวันคือมีนตำนายตกอ้อยจับไปมวยเจ็ดโกนนาโฮซีซามังชื่อมาการโรซีเกรกรอคัดบองปอปอปลายเพอเต้าเนยฮอปไปยบดอลงี้ให้เมอเต้าเนยใหญ่ไปเจ้าอ้อมเป็นสตาร์ทนอตก็ชื่อกบาก็จังชุดยังก็แต่เรียนดำไม่ไงเขาก็ไอ้โดยหมากกอดเตี้ยมาไงคัดไงจะนั่งชูในปิงนั่งจังก็แต่เรียนดำไม่เอาโยนไปสังคมมนุษย์สังคมกลัวซาใครโน้ตอัดชูนี้อัดใบนี้อัดเจนนี้อัดเปอร์ฮังซาให้เจนมาเว้นคือปลายปลัวปิซาก็จะยั่วเธอการเนี่ยปางอาสอาโจเจ้านามัยให้เยสในสามรุ่มนายโกนมีมกหม่อนเก๋มูเจโกนมหาสไทยโกนมหาสไทยเป็นปีประเภทมหาสไทยคือเมียนมหาสายเมียนอัดควอเลยแต่เรียนนำใบกระหม่อยออกศอกโดยจบไงเนี่ยเธอการในสลายอย่างไรสัตว์เลขาแต่การไอดำแต่มาปริญญาบัตรเฮียปีเฮียฮัดเอาไว้แม่ก็จังมันเลยก็อัดไอเธอก็ออกศอกจังก่อนเรียนได้สกอร์บัตรสกอร์ไอตะกี้หอบอ่านก่อนจังโกนอ่ะเมียนมวยก็ตะเรียนสกอฟใหญ่4ชั้นนั้นทําไมเอ๊ะอ่ะมวยนี่ปากกายจะลงมาอังอันนี้ปากกายโปรอันนี้ปากกายซีลุยอันนี้ปากกายออทโทกาปากกายระบายการปากกายทนมุกอันนี้ปากกายแหละคลุนอันนี้ปากกายเธองบคลุนเห็นก็ตะเรียนสังคมก็มาវិញก็มากายกรมหุ่นนึงតែสกมาយើងเรียนจับวับมาវិញอื้อสิเธอตะกายดาบជាគេតែប្រហោក្នុងមួយចាំតែច្បាស់ចង់ធ្វើតកែល្អមកវិញកុំធ្វើក្រុមហ៊ុនខ្លួនឯងយ៉ាងតិចណាសក់ណាដូចសក់ណាដែរគេទៅរៀនចប់ទៅធ្វើការឲ្យគេជាអ្នកបណ្ដាពីតូចដល់លើយ៉ាងតិចក៏2ឆ្នាំតិចបំផុត2ឆ្នាំដើម្បីដឹងពីការពិបាកនៅខាងក្រោមយ៉ាងម៉េចដឹងពីបុគ្គលិកដូចគ្នានៅខាងក្រោមយ៉ាងម៉េចដឹងគេនិយាយពីមេយ៉ាងម៉េចដឹងមេនឹងយ៉ាងម៉េចហើយគ្រូយើងមកធ្វើគ្រប់គ្រងក្រុមហ៊ុនយើងយើងយល់ការតំណាក់តំណងការនិយាយស្ដីការលើកទឹកចិត្តការដឹងមនុស្សនេះចេះចោះយើងអត់ចង់ធ្វើអ្វីដែលគេធ្លាប់ធ្វើអាគាត់យើងអត់ចង់ដឹងអ្វីដែលគេដឹងអាគាត់យើងអត់ចង់គ្រប់គងគេដែលយើងឃើញគេគ្រប់គងយើងអាគាត់
ยู่ชนะฮันเนี่ยนั่งคือมหาตะกายละอเปย์มาเอาไว้อมูลิธาเธอเงาะครูนะยมมาจัดครูนอมูลิกายจะรกวะดังเจงอนุกายไอซีออบวะโดกลายเนี่ยนี่ประกายโปรให้เลิกสตัวซีลอยมันยมอะได้ไงเจงเกการกรมพลจะมันกระทำฮัตเอาไว้กรมพลในสอกไม้มันมันใบจนทอนดอกใดก้นเกลือลมดอกใดก้นเกลือลมฮัตเอาไว้กรมพลเกปีโรยฉน้ำใบโรยฉน้ำปลาบุยโรยฉน้ำสลาดินเขี้ยมเบอร์กลีปลาบุยโรยฮาสับฉน้ำฮัตเอาไว้กินในตะการตาเอกชนมาเทสตูบาสโกรอบโรยฉน้ำนี่ละกาซิติเซนมอโรยฉน้ำฮัตเอาไว้ยังโรยแต่มาไพ่สามจะนอนบ้านเอาจำเบียนบับโกนโจบองทอมมันโต้สิพักหายดาลิงดาเปย์ไม่เสียกรุนชื้อเอาโกนมากันนะอัดเจจะเจียต้นจันเบาเกเล่นบ่ายซีอ่อจังเพี้ยจังใส่ต้นดอยซาอำเภอละงงคลาวอัดเจจันเบาเกจะเจียต้นโดยฉะนั้นให้เกี่ยวกับเธอจังไอ้ในโลกนี่เกเรียนนำใบเป็นตอในร้อนดาเพี้ยบอกกรมหุ่นหนึ่งจังกี่คนมีนจนมาจนนู่นจังกี่ท่ากี่เรียนไออันนั่งง่ายกี่เรียนบิสเนสอันนั้นกี่เรียนบิสเนสผู้กี่มีนจำเนียนกี่ห้อยเกย์ตระเรียนกรุบกรองมนุษย์เกย์ตระเรียนกรุบกรองลอยเกย์ตระเรียนกรุบกรองไอที่ลำใบดังปปอนจังขนมกรมหุ่นหนึ่งอ้อยำจองซัวปปพนักไอเกย์สำคัญสังเกตลำใบเธอไอกรมนงอบรัวหรือก็สายต้นรอนอภิบดีกรมนันรอนอภิบนานาเกยดังไงเมียนใบพนัยสำคัญงอบรัวกรมหัวหน้ากระดอยบอกเมียนทนเทียมนุดังแต่เราไม่กรมหัวหน้ากระดอยอัดกรบกรองรันทุคือดังใส่ตัวในกรมกรมหน้ากระดอยบอกอัดเมียนปปอนไอทีดักโดเชสนมเรื่องฟาวตกเซลอาคายคือบองบัญชีลอยก่อการบองเจ้าก่อการบองบุกลอยก่อการบองไอก่อการให้อเมียนตินในจังอ่ะไอทีงอบรัวนะบ่าแล้วยังยิงปีใบนั่งแล้วยมสังสูวิ่งทาดำใบโจกใจให้จ้องกระรองที่ดำงี้ปราใจได้ยังแต่แจ้ปรำปีศาบ่ายังในประเทศขมายังแจ้ที่มุ้ยคือปีศาดาวปีศาจีดขมายตีปีปีศาสกอลบ่าวขมุ้ยเป็นไงเด็ดบ่าปีมนปรังนานาก็ใจจะเรียนปรังได้บ่อแจ้ปรังคือบ่าวการเทอริชการเทอร์อะไรอังเลยปนท้ายบักมวยไงกระไรมีนักการตเรียนเช่นมาเพย์ชนะโขยคือเช่นเลยมวยมาไงนะปีศาจที่ใบปีศาจเห็นยิ้มไหมปีศาจไปจักรวิจิตรไอทีบักมวยอัดเจ้าไว้อัดเจ้าเฟซบุ๊กอัดเจ้าอีเมลอัดเจ้าไทยอัดเจ้าพาวเวอร์พอยต์อัดเจ้าไมโครซอฟท์คือขโมยจะรู้ปีศาจไปจักรวิจิตรนักศึกษาปีศาตีบุญมูลเรื่องทางอาร์เคเต็กเจอร์เรื่องทางซีเวลเรื่องทางเอนจิเนียร์ปีศาอาชีพระบอกล้วนนะจ่อตีปรำสำคัญสำคัญงอบรัวอ่านนักตรกา8สปรำพิโรยปีศาตำแหน่งตะน้องปีศาต้นในเลโลนี่ขมวยขมวยแจ้จังไอกระดอยนะมาเรียนยุ่งให้ยุ่งจำแนกเนี่ยอ่านนักปีศาเริงขมวยบานสัญญาบัตรนังพิซาเริงมวยใจมาชีวิตสวะก็พิซาเริงมวยใจมาปีกำหนดวิเชียพิซาเริงมวยใจมาปีเรียนเรียนไอ้กระดาษเสียบัตรกระดาษนังพิซาเริงเลอโลกนั้นครูยังแต่การดับแผลพิโรยตามการสาวเชียวป้าจะปรำพิโรยเย็ดได้เหมือนยังเมียนหนึ่งกรอฉลาดนั่งงงแจ้หรือก็ออดผูกกายก็ซอยพิซาต้นขนมนั่งเมียนพิซาคลาสพิซาต้นโอ้นุ่มเหมือนยีมวยไอ้พิซาแต่เนตโนงพิซาต้นพิซาได้อัดปริญญาบ้านพิซาไทยจะแจกนวลเองพิซาได้สั่งซ้อมไปตู้ดอทมอัดเท่าไงบ้านนี่คือพิซาต้นนั่นคือพิซาต่ำแหน่ต่ำนงพิซาในเยสได้พิซาต้นพลนพิซารูเรียพิซาสฟากุมพิซาโยจตุดะพิซาแคริงพิซาจับได้เฉลียบซัวพิซาคือดังทมดังโต๊ดดังทมหายตัวเนี่ยกระนองรอของกลางเงี้ยเยสได้สำรมดังเมดังกาวฝึกการตอนเปย์มาถึงเรียนตอนเปย์ฝึกการตอนเปย์เจงยืดเมามุ่นอ่านนังพิศาตนอ่านนังหายแต่เธอยังเจอเจียมเมดังน้อมหรือก็เธออัดเจนดังน้อมแล้วยมเยพิศาตนองมือสั่ง
ยมหาโอนใส่มวยให้โอนปอมมวยนะเติบซาติงปอมยมกะโลก็เติบซาก็โยปอมมะกะโลยมให้มสู่ขมวยปอมมะกะโลมันโอ้แผมเหียให้จอมมีปอมไปที่ปองโอ้ดังยมขอติงปอมมะกะโลแผมเหียโอนใส่นี่วิ่งบ่จะนอนเลยก็เตจะวับมิงมิงดาวจมเป็นปอมกะโลนึกซานี่มีปอมญี่ปุ่นมีปอมฟูจิมีปอมสวยมีปอมกะหอมให้มีน้ำกะโล300อัพ300เหียอากะโล5มีกะโล10เหียมิงจองมันละมวยน่ะเก๋ยก่อนนี้ទៅสลูมาสลูไอ้ก่อนนี้ទៅម្ដងនៅគ្នាតែតែគាត់ឲ្យជំរឹះគាត់ឲ្យតម្លៃគាត់ឲ្យទីផ្សារគាត់ឲ្យពីការចរចាគ្រប់ប្រភេទធ្វើការ10ឆ្នាំដូចគ្នាតើខ្ញុំឲ្យគាត់ឡើងធ្វើ supervisor ឬឲ្យគាត់ធ្វើ supervisor ឲ្យគាត់ធ្វើ supervisor អាហ្នឹងថាចំណេះដឹងអីចំណេះដឹងទុនបាទឥឡូវខ្ញុំដាក់មួយទៀតខ្ញុំដាក់ការងារឲ្យក្មួយធ្វើអាសាមែនដូចគ្នាណាទៅសាវជ្រាវតានៅក្នុងបាត់ដំបងនេះមានអ្នករោស៊ីខាងចំនួនចាប់រួចប្រហែលនេះហើយអូននេះគ្នាទៅឲ្យខ្ញុំដឹងតិនណៃពីថ្ងៃឲ្យហៅខ្ញុំនិយាយតែមួយអាទិត្យចុះឲ្យហៅខ្ញុំអូននេះក៏ដឹងហើយក៏នៅបាត់ដំបងក៏ថាខ្ញុំដឹងហើយណោស៊ីហើយក៏ខ្ញុំមើលកុំព្យូទ័រខ្ញុំដឹងតិនណៃប្រហែលនេះណាហ្នឹងហើយអញ្ចឹងក៏អត់ចាប់អារម្មណ៍គេនឹងទៅដល់មើលឲ្យចង់ដល់ពេលដល់ថ្ងៃគាត់យកមកឲ្យពីថ្ងៃមួយអាទិត្យក្រោយយកមកឲ្យអូននោះមិនមួយអាទិត្យយកមកឲ្យទេគាត់យក2ថ្ងៃយកមកឲ្យខ្ញុំលេខឡាយមួយទឹកតែគាត់ធ្វើ2ថ្ងៃសំទោសឲ្យសិនរីទៀតណាហើយគាត់មិនមែនតែប្រាប់តែជាប្រួយមួយមុខទេលោកប្រធានប៉ុន្តែនៅទីស្ថានបាត់ដំបងចាប់ប្រួយមានចឹងមែនប៉ុន្តែមុនចំណេះនេះមួយអត់មានតណាក់ធ្វើប៉ុន្តែគេពេញនិយមហើយនៅសាលាគឺត្រូវការខ្លាំងហើយសិស្សឥឡូវច្រើននៅបាត់ដំបងហើយគឺអត់មានអ្នកធ្វើអាហ្នឹងហើយបើលោកគ្រូចង់ធ្វើអាហ្នឹងចំនួនហ្នឹងគឺតែមានតែ 10% ទេប៉ុន្តែអ្នកតម្រូវការ 90% ប៉ុន្តែចាប់ព្រួយនេះវាអ៊ូអរច្រើនមានមែនហើយភាគច្រើនគឺកូនចៅចិនកូនចៅខ្មែរអត់សូវធ្វើអាហ្នឹងទេហើយអ្នកហ្នឹងធ្វើគឺអាជីវករហ្នឹងគឺដើមទុនតិចហើយអត់សូវច្រើនគាត់ drive up ទាំងអស់មកទាំងអស់ឲ្យ1ធ្វើ2ឲ្យ2ធ្វើ3ឲ្យ3ថ្ងៃធ្វើ1ថ្ងៃខ្ញុំលើកគាត់ធ្វើ director ឬលើកអូនធ្វើ director ដូច្នេះហើយអាហ្នឹងគេហៅថាពិសាទុនហ៊ានធ្វើហ៊ាននិយាយឆៃហ៊ានសួរហ៊ានឆ្លើយហ៊ានវិភាគហ៊ានថែមហ៊ានថយហ៊ានសម្រេចហ៊ានពិចារណាជំនាញនេះគេហៅជំនាញងាប់រស់អត់មានអ្នកណាបរៀនទេគេហៅ self taught ហើយចំណេះសន្សំហាត់អ្វីអ្នកខ្លះក៏រៀន business ត្រូវរបស់គាត់ហើយចេញរកស៊ីបានខ្ញុំនិយាយមិនថា4 5ឆ្នាំមិនធ្វើរកស៊ីបានអញ្ចឹងណាប៉ុន្តែគាត់នេះគាត់រៀនចាប់គាត់ទៅរកស៊ីមកហាត់អ្វីគេរកស៊ីបានហាត់អ្វីប្អូននេះធ្វើស៊ីបានដល់5ឆ្នាំមិនរកស៊ីបានប្រាប់ខ្ញុំហាត់អ្វីប្អូននេះរងថ្ងៃកើតមកគឺម៉ាក់គាត់លក់ដូរញាវចូលញាវចេញអាប់លុយកំងនាំរបស់ចូលឆ្លងទៅថៃទៅចរចាហើយគាត់ដឹងតំណែងម៉េចអាសិក្ខណម៉េចអាថ្មីម៉េចមកជប៉ុនម៉េចមកបិចិនម៉េចគាត់ដឹងអស់ហើយហើយរងថ្ងៃគាត់មកគាត់ណាមជីគាត់ធ្វើម៉េចក៏វាយកុំព្យូទ័រទៅតើគាត់ត្រូវការធ្វើការគេ5ឆ្នាំមិនរស់ស៊ីបានទេអត់ទេចុះអូននោះគាត់ទៅមកវិសុកឆែបានជួបអាហារបកនៅផ្ទះគាត់ណានៅផ្ទះគាត់នេះមិនពេញទេចាម៉ាក់អាហ្នឹងចូល100តោនមកអាហ្នឹងនាំចេញបានចំណេញប៉ុណ្ណេះប៉ុណ្ណេះហើយឥឡូវរបស់ថ្មីចូលមកសិតអីដំណើបអីចឹងចឹងទៅហើយឥឡូវទីសាវាឡើងចុះប៉ុណ្ណេះប៉ុណ្ណេះគាត់និយាយភាសាជំនាញសាប់អូននៅខាងនោះហើយស្រួយបានប្រហែលស្រែថ្ងៃនេះក៏បានប្រហែលតៅដែរហើយទឹកមានអត់ឥឡូវក៏មករោស៊ីដូចគេចឹងបានទេអត់ទេដូច្នេះហើយមានអ្នកខ្លះរៀនហើយធ្វើការព្រោះគេមាន background រោស៊ីមួយជីវិតគេដឹងចរចាគេដឹងតំណែងគេដឹងទីផ្សារគេដឹងម៉ូយគេដឹងរបស់យើងដឹងស្រែណាទឹកណាខែប្រាំងខែស្ងួតមករោស៊ីចឹងអត់បានទេដូច្នេះត្រូវការពិសោធន៍ចំណុច5ដែលខ្ញុំធ្វើឲ្យកម្របរាជ័យក្នុង business របស់ខ្ញុំ
ให้ขมุยขมุยส้มอ้อยกอดให้โยจะต้องได้ไปโวจะน้อยปรามนั่งเอาไว้เข้มเรียนเอาประมาณคือทำสกัดอ้อยอะไรยังไงตีมวยจองโรซี่ก็ได้จองเรียนก็ได้จองเธอเพลย์ก็ได้จองสร้างสร้างอาเกียก็ได้จองเธอก็ได้แต่เรียบจำพันละกาแลนดิ้งเรียบจำพันละกาใช่ป่ะจีกรมจีมวยกันนักการ์มาจีมวยโครซาแต่ยังเธอไอแต่เธอไอให้บานยังโยพันละกานั่งตื่น implement อันวัดจังตีใบยังอันวัดให้ยังตื่น follow up ตามด้านเลยนั่งแปรออดเลยนั่งมินลูออดลูก็ได้กระดาษเลยก็มันบางนั่งโยเชนเนอร์ดอไปเรียโยเชนสกูได้โยเชนเนอร์นะให้เดี๋ยวไปเรียมาวมินเลยออดให้เวลเล่นมาวไอลูเหยาไปเฉาไปให้เอาไว้บางจะเจ็บกูชนะมาวไอออดเลยดับเพลิงให้เพลิงนั่งดาวออดหรือก็ลบเล่นไอยังเตยนะได้ไอยังเตยจังเกอเอายังเรียบจำภายในกา planning and what ภายในกา implementing ให้เดี๋ยว follow up ตามด่านอ๋อมีไอ้ perfect เลยลงนี่ไปยังตามด้านยังตามแต่เคยอาวิจะมีไอ้มวยคือไปนั่งยังโยมอไกไนโยมาอัปเดตโยมาอัปเดตตีบุญนะหายบานยังโยแต่เธอหลังวิ่งจู่จู่เพลย์แถมลู่ดับเพลิงเตยเธอหลังวิ่งบานและบอลนั่งลุนโอเคเชียร์ไปเซ่หน้าเมียนเชียร์ไปเซ่หน้าเมียนเชียร์ไปเซ่เมย์គេមិនមានតេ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 ហើយគេមិនធ្វើមេតេតេតេទេមនុស្សហ្នឹង thrifty មហាអន្សំចៃមនុស្សហ្នឹងលំអិតមហា detail ម៉ត់ចត់ very meticulous very thorough ពីក្បាលដល់កទុយអត់មានបញ្ហាម្ដងឡើយណាមនុស្សមានមនុស្សមេមនុស្សធំមនុស្សចាស់ទុំគឺប្រុងប្រយ័ត្នណាស់លំអិតចិត្តចង់ម៉ត់ចត់ណាឲ្យបានគ្រប់ជ្រុងជ្រោយហើយសន្សំចៃអត់ចៃខ្ជិះខ្ជាយអត់ wasted ណាអត់ wasted អត់សម្ភារៈនិយមមហាសេពីច្រើនហើយខ្ញុំអត់ប្រកាន់ទេបើគេពាក់ខ្ញុំអត់ដែរស្គាល់ជៀនមិនទេខ្ញុំមិនដែរស្គាល់សកលមិនទេមិនតែគេពាក់អកអីគ្រាន់តែណាក់ពាក់ច្រើនអោយតែបញ្ញវន្តស្រុកគេគេអត់ដែរពាក់ពួករបស់ហ្នឹងគឺរបស់unnecessary អត់ចាំបាច់ព្រោះទាំងអស់ហ្នឹងមានណាស់ដាក់ខ្លួនណាស់ណាគេថាខ្ពស់ណាស់ទាបណាស់ទាបណាស់សំខាន់ណាស់ចេះណាស់មានន័យណាស់មនុស្សយើងពោះប៉ុណ្ណាក៏ដោយចេះអោនបណ្ដាក់គ្រាប់ណាហើយឧទាហរណ៍ខ្ញុំតែនិយាយថាយើងនិមួយនិមួយសំខាន់ដូចដូចគ្នាមិនថាបងអនាម័យមិនថាពូប៉ូលីសមិនថាអ្នកសិនត្រីមិនថាអ្នកគ្រប់គ្រងសាលាមិនថាមហាសិទ្ធិយើងគ្រប់គ្នាមានន័យដូចគ្នាបើយើងសួរសំណួរ3សំណួរហ្នឹងយើងអាចសួររាល់ដង Who you are អ្នកជានរណាខ្ញុំជាអ្នកអនាម័យ What you do ចូលអ្នកអនាម័យធ្វើអីខ្ញុំបោះសម្អាតប្រគុណជូតអិតកោបាញ់ស្នាមកុំឲ្យមានមេរោគកុំឲ្យមានក្លិនចុះអ្នកឯងធ្វើហ្នឹង how important you are who you are what you do how important you are សំខាន់ណាស់អូនបងគួយគួយបើគេថាអត់សំខាន់ទេគាត់ក៏បងអនាម័យប៉ុន្តែព្រោះពីច្រើនយំសក់ទឹកភ្នែកដល់ពេលចូលបន្ទប់ទៅវាក្លិនពេកអញ្ចឹងគប់មាត់ទប់ច្រមុះដល់ពេលអញ្ចឹងស៊ីបប៉ាត់អត់មានដៃជាទីជួយញាច់ចំអាបេបេហ្នឹងយំហ្មងបាទអញ្ចឹងក៏មើលស្រាសំខាន់ណាស់ណាត្រូវតែឲ្យតម្លៃបើអត់មានអនាម័យទេប្រគុណទាំងអស់ស្អុយបើអត់មានអាសិនត្រីទេទីក្រុងសិតតែសម្រាមបាច់ចាំមើលណាពេលនៅពេញអមទុពេលចូលឆ្នាំខ្មែរគាត់ថាអត់សិនត្រីបើអត់ការទៅផ្លូវទៅសម្រាមកោអញ្ចឹងគាត់សំខាន់ទេឥឡូវគឺថាខ្ញុំគ្រូបង្រៀន Who you are I'm a teacher What you do ខ្ញុំបង្រៀនចុះបង្រៀនមានទេខ្ញុំបរៀនណែនាំបដៅគាត់មើលខុសត្រូវចំណេះដឹងទុនព្លុនជំរាបសួរហើយមកទៀងទាត់ធ្វើការហើយប្រុសកូនគាត់8 9ម៉ោងក្នុងមួយថ្ងៃសំខាន់ទេសំខាន់ឃើញទេខ្ញុំជាមេដឹកនាំតំណាងមកពីសាលា EL ណាចឹង Who you are ខ្ញុំជាអ្នកតំណាងមកពីសាលា EL ចុះតែមកទៅអីខ្ញុំមកស្ដាប់
มาสับได้มาสับเจ็ดดังกัตรานอมเปียตะบริเวณเตอสาขาเซนเซจิตบดยมเซนเซจิตสายพี่จำแนกดังจอมาได้เธอจังนักนอมซาหนักกาตูหนักโยจำแนกดังให้จะใจใจจะได้สำคัญเนี้ยสำคัญเนี่ยหน้าก็สำคัญได้เธอสู้สำนุใบเหยียนหนึ่งนะผมจอไอ้ออลุเนตอ้อเนตดังมวยเตี้ยปเจี๊ยบโปรดเยอะมันจะนุนก็อัศลมอัดเนื้อมือปัญหาย้อมใจหนึ่งเยธาโอนโอนหนึ่งออกนี่ในสองนาโดยสองนายังโจปเจี๊ยบฮาร์ดเอาไว้บันสะอาดเหมือนเลยฮาร์ดเอาไว้บันจัดจังไหมฮาร์ดเอาไว้บันอันนาไม่ให้มันเคลื่อนโอไหมเก็บบังเรียนขมิ้นปิดตู้ดอทมบันในจะปนในกระเรไว้ณที่บูนก็ตอนเรียนอัมพีประลองเธอแต่ไอ้เก็บเรียนปีอันนาไม่ย้ำบายให้โยจานตัดดะเรียงจานคนเองหายมาวันจุดเอ็ดจุดไอ้บอสสำรามหายก็สำเรียบสู้สำเปียหายก็เรียนปีสนับถนอมปีแมนณที่บูนบานเก็บเรียนให้เธอแต่อาณาจักรเก็บเรียนยังอ๋อดังปีสนับนอตอ๋อดังปีคอเตอร์อ๋อดังปัญหาจะปัญหาจังยังเรียนในสองขมายังจงแบบมือตาเรียนเมื่อปัญหาอ๋อเคยปัญหาบ่าเมื่อปัญหามันเคยปัญหาคือเข้มแต่เนี้ยอ๋อลูกนั่งเมียนปัญหาได้เคยเนี้ยยังเตยไหลนามุ้ยก็ทำเมื่ออ๋อหมอนเมียนปัญหาหย่อมหย่อมดาเมื่อทำโอ้เปลี่ยนอ๋อให้อ๋อหย่อมเตยนะคือสลายหย่อมมุ้ยเมย์กิจจังอ่ะงูเอาหย่อมเตยวิสิตกิเธออาเซนมันหย่อมเตยบานพวกยิ่งแพ้ทำคมอ้อยยิ่งเคยปัญหาเพี้ยจ้าน่าจะเคยปัญหาคนตาบ่ายยังเธอมาดองพี่ดองไงเราปัญหาอย่างนี้ให้จมลบจีบปะทอมวยตรังเพลิงดาวัดจมไม่เชิญนี่จะงานนั้นไม่กัดเจ้ากบูนี่สมาตุงยิ่งนานถึงสมาโกนไม่ในกอดจอบบ่าก็จะปกเชิงดูเต็มเหมือนขวับในแย่โอเคนั่งโยละกัดไม่ดาวมันเจ๊ตานู่นพลื้มแรงพลื้มแรงก็จับนมในขนมโกลเชิญไม่มีโยเจงโยเจงนะดาวมุจจะกระจึงวับมาหาองกระโหลสีมองใบมิ่งผมปะเปอร์เวียโอ้โหแปะไปเจิงจังละอ้อยแต่เนรีกไปเจิงเก้ามันกระจึงขี้เนี่ยเจ้าดาวมันเจียงปะละดาวมันมือบกเปลี่ยนเปลี่ยนมือปัญหาอ๋อเคยปัญหาบ่ามือปัญหาเคยปัญหาไงก็ปัญหาโกมาเลยเองจังโอ้โหคลาและบังเจ้าชกเธอหมอฮอตวิชานเป็นบังเธอปีนาตั้งหนาปัญหาเฉินไปจังหากี่เอาอย่างดอสไลโรปัญหาดักการล่างกลมตกเจ้าปีพุกาตกเจ้าเธอยังเจลเจลเธอยังจังรีเร่ให้บอกบองเจ้าโดยฉะนั้นหายเตยมือปัญหาเคยปัญหาสำคัญนะให้เนี่ยมีนต้องอ้อมมหาสตรีต้องอ้อบ่าเตยสงนากระดอยยังจับกับหมออันนี้บ้านนี่เกย์เมื่อลำอัดกรุบจงโฉยนะบ่ามวยเตี้ยอันนี้เจียใบจะน้อยขนมจะน่าวปีจะน่อยปีจะน่าวนั่งมวยเหม็นใบได้ทั่วยังมนุษย์อ่อจ้าเธอเงินมนุษย์ยังโจกใจเธอเกิดสลายเกิดกรุบโรซีก็ได้ทั่วกาก็ได้เกิดโจจัดมนุษย์ยังเกิดตายแต่ตระการมนุษย์แต่เหม็นใบคิวย่อมยิ่งเฉินดองไอ้มาตายกิมตาเฉียงไงแม่จำมาพิมพ์มวยเฉียงเซนี่เฉียงได้ได้ดมไปรู้นะรู้นะให้น่าออดีน่าสับเซนนี่มาจะนอนเต็มนอนคอคนนี้คือตระการใบคิวคิวที่มวยคือมนุษย์ได้เมียน qualification มือได้เมียนสมัติเพียบตาเอาลงเนี่ยต้องเอาเขาได้จองโยบกเลยแต่เอาไม่สมัติพิธีการจองไงมาเอาจองไงจังกี่จองโยมหนึ่งมีสมัติเพียบแต่ตาเนี่ยนั้นมีสมัติเพียบให้มาเธอการเอาเมียนคนเพียบชิคเชยโยธกายอดต่อมาเธอการชิคอดชิคเชยได้มันตายก็เธอมัดจับมันเต้นลำอัดละอ้อคนเพียบคนตายมันไงเธอบานดับดับเกณฑ์ว่าเธอมามาโรยหายังโยเอะอดอดเต้จังกิตรกรรมมนุษย์ใบคิวมนุษย์ได้ไม่สมัติเพียบมนุษย์ได้เธอลำอัดมัดจับมันคนเพียบให้เธอบานฉลาดจังบ่าขโมยจำใบนั่งไงขโมยเธอก็รอปราใจไงให้เข้มแต่เนี่ยเธอเอาลำอัดมัดจับเลื่อนหายบานจราจรให้มีนจำเนียงเธอขนาดนั้นเตียนมวยเจ็ดดักเกตรกาคือใบสี่สี่ที่มวยจำมาจะบ้าในเลอโลกนี้อัดเมียนนั่งเกี่ยวโยธกาหมองให้กับชัดแดงใจเตียนหายจำแนกแต่น้องโรซี่เกี่ยวโจมวยมั้งคือมนุษย์ได้อัดเมียนคอนฟิดเดนเกตรกามนุษย์คอนฟิดเดนม
นุ่มเมียนตนกจุกจัดเมียนเพียบคลาหานมาจักกาเธอเกย์กายเลื่อนถุงมานให้จะแจ๊ะจัดให้ยมผู้ให้เมียรับทาตกจัดมองมองดูได้เมียนคอนฟิดเอนซ์นะปัจจัยบางเมียนเมียนคอนฟิดเอนซ์ก็อัดเจริญซาคอนฟิดเอนซ์โจลอัดเจริญซาพิบซึมชัดเรียกการสมัครเมียนซายังยีวับไอหลังเติมเตี้ยยีแผลปนยีแผลมดแผลยีแผลอ้อให้เขายังชูก็แผลก็ได้เด้ให้เอาเธอการกำหนยืนเอาก็การลอยมือปัญหามือกองชาวก็แผลก็โอ้กำหนลอยใจยิ่งลอยใจอย่างเจ็ดสายตัวนี้โอ้จะแผลกี่เฉินนะยังโยกเธอการคนหนึ่งหมดอ้อยจะได้อยู่เกิดเธอการมนุษย์ได้เรียกซาเทียบเสียมสังกัดอาการสังกัดบ่ามันเสียมแค่การสังกัดระบบบกเกลระบบกำหนระบบกำครัวซาระบบใจเชียดบางยังให้ถุงกับไอซีให้เกย์ครูซาไอ้ไงเขาเกย์ตั้งยี่อ่ะขอนะจังเกย์อะไรจะกรรมเรื่องมนุษย์ที่ใบซีใบมนุษย์ได้เชื่อมนุษย์คอนฟิดดอนนะคอนฟิดเอนคอนฟิดเอนชั่วคอนฟิดดอนอักษร A N T ที่เขาเอมนุษย์ไอดอลมนุษย์โรลโมเดลมนุษย์เกย์ตกเจ็ดมนุษย์เกย์ให้ถุงแผลยังอ้อยังอภัยทางเรือนั้นคือให้เกลียดคือกิตกน้องเจ็ดให้กิจช่วยเยินให้กิจช่วยยังอภัยเจ็ดให้เกลียดเอาแต่ยืมอู้ถักให้มันช่วยก่อนเดียดมนุษย์คอนฟิดดอนเลอลงนี่ติงนะวันใต้มนุษย์ได้เมียนตัดงานนั่งเพียชันเซตลีเดอร์เพียชันเซตอเมเกเพียชันได้ยังโจเจ็ดมวยขโมยทางอ้อคนนี้ปองปอนอ้อคนนี้ได้เรียนในสลายนามวยติดโต้ยังเคยเหมือนเนี้ยนั่งจะยังสลายโย่สลายตื่นนามอนาเท่าแต่กวาดไตบอกก็อัดไตยังชกไตหมอนแคนโซลให้บอกกวาดไตบาดเจ็บเลยยี่เมียนแต่รูปแบบมุนเมียนแต่เมียนแต่ใส่ตำนานแต่กวาดไตยังสบายเย็นยังจ้องเย็ดด้วยกวาดยังจ้องดาวด้วยกวาดให้เมื่อกวาดมีชักกู้สลายให้เราไปบางยังมีอารมณ์จังเลยกวาดเปย์ยังดูกวาดเลยเปย์กี่เมืองยี่กวาดเดย์กุมเทินจังอ๋อเปย์กี่เยอะกวาดกุมเยอะหึงเก่งจังให้เกย์เมียนปัญหาเธอจับให้เธอกายเข้มช่วยอดมนุษย์ได้เกหายทาตกจัดมาเรียสาเทียบสำงัดบ้านหายมันชื่อมนุษย์ไอดอลนั่นน่าก็มีน่ะหนึ่งเลยยมเห็นตัวนี้นั่นน่าก็มีมวยนะครับจิตวิญญาณนั่นเกหายคอนฟิดดอนคืออดกอดอัศบายก็อัตเตอร์อัจจงไตกรรมที่อันมีกอดอัตไตลบเจ้าจังยังมวยมวยบ่าเธอเจียมมนุษย์จังบ้านนะคอนฟิดดอนนะยังจกใจยังเธอเมย์เกความตรงยมบางสลาตะบงยมอันมีบุกกระลึกอันมีโลยีดำต้นยมคือต่อปีเมื่อนี่คนใต้บักยมชัวโบกกับเลิกอะแถมเมื่อก่อนครบเลยคนใต้ตั้งปิดตู้มาดอนเลยเปย์ยมชัวจะเกจจอจาหายต่อไปในบ้านต่อมาคายปีที่จบหยบกับใส่เสียในบ้านปีเบคายจิตมาโฮดำมาเสียในบ้านแผ่มวยคายจิตกับอาวิบาวเสียห้าระเบยหนักคลาดเด่นเจ๋งเกมันเมื่อพร้อมนี่ยังอัดโยดไหลเสียนำใบเอาย้ำบอกเอาเตียนเอาไว้ในเลิกลุนยิงได้ทั่วไอ้กิโจเจนจังมันดึงมือมือจอมันจังนะดูชนะให้ยืงตะการมารูปประเภทนั่งได้กิโจเจนได้กิสลายกิเทือกตาโปรโมเดลนะมาโยเล็กคุกมือมือโยจะโดนยังไงโยเล็กให้เธอเชื่อมมันดูยืงแต่งออกนี้ในสกเกกิธาย่อมยองเอ็นเตอร์เพเนอร์หายสกไม้ยองเอ็นเตอร์เพเนอร์จอนฮุบอะไรปีกบาร์ป้องจองเธอยองเอ็นเตอร์เพเนอร์ดูชนะไซต์ต้นเฉินเนี่ยคือเพียชนะยองเอ็นเตอร์เพเนอร์สะกันไว้เมงคือมาชมเพียสามสปรัมลังเลยมุนนังเกเฟอร์ไอทอมดอนโจใช้ปรัมสามสปรัมลังเลยให้เกียตู้เตอร์มุนนังเกเมียนมาชมเพียห้าปรัมเตอร์หกสปรัมหายยืงตำแต่เรียนตอนจับบักดบจงการจองเทนักเมียนหายจองโรซีหายเปโรซีดักเตอร์อันนกบางตัวโยโรยบอเจ้าหายดักลาเมียนดังได้แต่เลือกครบจะโจหุ่นมวยเกย์เลือกลงนี้กี่กำรอโฮซีโจหุ่นนะจำไว้บ้ากำรอโจหุ่นนะโจทั้งไม่ลงออกงานนี่กดโฮซีนี่โจมันนู่นี่โจมันลอยกีซอลลอยกีซอลจังเกย์เมียนเอ็กซ์ตร้าเอ็กเซสซอลเกย์แต่เวียนยนต์ต้นเลือนนี่โจยมือนู้อันนี้มือทอมทอม
merger and acquisition M&A โจគ្នាតែងឡើងលក់ចេញប៉ុន្តែយើងក៏ពេកកប៉ក់មាន200 500 1000ចូលគ្នាហើយមួយមួយអត់នៅមើលទេអូខ្ញុំអត់អីខ្ញុំក្រុមតែគេមើលរបស់ដែលអត់ធ្វើខ្លួនឯងរបស់ដែលអត់មើលខ្លួនឯងបរាជ័យលុយដែលអត់កាន់ខ្លួនឯងលុយដែលគេកាន់បរាជ័យគេមិនដែលរស់ស៊ីខ្លួនឯងទេមានតិចធ្វើទូចមានច្រើនធ្វើធំតាមកលៈទេសៈតាមមាត្រតាមតម្រូវការរបស់យើងតក់តក់ពេញបំពង់ drop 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 empty the pan យល់ទេតក់តក់ពេញបំពង់តិចតិចណា drip drip គឺលិចអស់ដូច្នេះហើយជួយឲ្យកដោចេះសន្សំចេះសន្ធ័យចេះទុកដាក់ឲ្យធ្វើខ្លួនឯងកុំផ្ញើលុយលើគេកុំផ្ញើបញ្ញាស្អីបញ្ញាស្អែកលើគេណាបាទអញ្ចឹងមនុស្សគេថាដឹកនាំខ្លួនឯងឲ្យបានថ្លៃថ្លាបានយើងដឹកនាំគ្រួសារយើងឲ្យបានត្រជាក់ត្រជុំបានយើងចាស់ទុំឡើងដឹកនាំសង្គមឲ្យមានការអភិវឌ្ឍហើយពីភាពថ្លៃថ្នូរបានយើងចូលរួមដឹកនាំនគរឲ្យមានការលូតលាស់រីកចម្រើនប៉ុន្តែបុគ្គលមួយមួយអត់ធ្វើអញ្ចឹងទេទីមួយដឹកនាំខ្លួនបានអីប្រងនៅប៉ោឡាយបឹកស្រែនៅដើរលេងហើយការប្រពន្ធវាយគ្នាឆ្លងនេះអញ្ចឹងខ្លួនឯងក៏មិនច្បាស់លាស់ប្រពន្ធកូនក៏មិនកក់ក្ដៅសង្គមគឺអត់មានន័យហើយប្រទេសគឺធ្លាក់ចុះដោយសារដែលយុវជនចំនួនប៉ោឡាយហ្នឹងដូច្នេះហើយខ្ញុំសំណូមពរបងប្អូនទាំងអស់គ្នាទីមួយម្ចាស់ការរៀនដឹកនាំខ្លួនឯងឲ្យបានថ្លៃថ្លាបានយើងចាស់ទុំកំណត់ដឹកនាំគ្រួសារបានត្រជាក់ត្រជុំបានយើងធំធំដឹកនាំសង្គមនេះណាឲ្យមានការថ្លៃថ្នូរបានយើងធំមកត្រង់ទៀតដឹកនាំតកោយើងឲ្យមានការអភិវឌ្ឍធ្វើអញ្ចឹងបានទេបានអត់បានថាទៅបានធ្វើអញ្ចឹងបានតើយើងរៀនហើយរៀនឲ្យចេះមានចំណេះគេថាចំណេះដឹងដូចជាស្អីចំណេះដឹងដូចជាបឹងពោពេញតែត្រីស្រីពោពេញតែប្រុសសម្រស់ពោពេញតែស្នេហ៍ចំណេះដឹងដូចបឹងពោពេញតែត្រីព្រៃពោពេញតែឈើតែមិនខ្ញុំនិយាយតាមធម៌កុំឲ្យប្រកាន់ណាតាគុណបាទចំណេះដឹងដូចបឹងពោពេញតែត្រីស្រីពោពេញតែប្រុសតែមានស្រីពោពេញតែប្រុសហើយតែមានស្រស់សម្រស់ពោពេញតែស្នេហ៍ណាបាទបឹងតែពោពេញតែត្រីញ៉ាំអាចអស់ទេហើយបើព្រៃពោពេញតែឈើគឺតែជាក់តែជុំកក់ក្ដៅណាប្រជាពលរដ្ឋយើងសនំពោមេតាកាត់បន្ថយអំពើហិង្សាទឹកចិត្តពួកយើងគ្រប់គ្នាសបោគេហៅថាចិត្តចង្អៀតចង្អល់លើលោកនេះយើងមានជំងឺមួយជំងឺហ្នឹងធ្វើឲ្យវេទនារៀលដាបាបហើយធ្វើវិចបុកទំនិញរបស់ប្រជាពលរដ្ឋយើងទុំសាយគឺជំងឺមាត់ស្អុយនិយាយដើមគេអត់អីធ្វើនិយាយប្រទេសតើនោះមនុស្សតើនេះត្រូវចាំឲ្យច្បាស់មនុស្សយើងហ៎សង្គមទូចតែចង្អៀតសំដីមួយម៉ាត់សម្លាប់គេមួយជីវិតចាំបានទេសំដីមួយម៉ាត់សម្លាប់គេមួយមុតមួយជីវិតបិទផ្លូវគេដូច្នេះហើយបើមិនល្អគុំនិយាយពីគេហាមដាច់ខាតបើនិយាយនិយាយពីល្អបើអាក្រក់យើងមនុស្សល្អទៅនិយាយមួយប្រកងផ្ទាល់នេះអូនចេះចេះប៉ុន្តែមានបញ្ហាទៅចាក់ត្រូវទេចេះស្កាត់ស្កាត់ប្រាប់គាត់បើគាត់ស្ដាប់ស្ដាប់បើអត់គាត់ហីប៉ុន្តែហាមដាច់ខាតគុំទៅ gossipនិយាយដើមកុំមត់ស្អុយបើយើងចង់និយាយអីជាមួយអ្នកណាគេអាក្រក់យើងសួរថា Is it true ប៉ុតទេនិយាយដើមគេដែរប៉ុតទេ Is it necessary ចាំបាច់ទេអត់ដែរចាំបាច់ទេ Will it help you? No គេជេរ Will it help her? No ធ្វើបាបគាត់បិទផ្លូវគាត់ណាដូច្នេះយើងសួរសំណួរហ្នឹងយើងអត់និយាយដើមគេបានទេពីព្រោះនៅស្រុកខ្មែរណាអូគាត់នឹងអាក្រក់អូគាត់នឹងស្អុយអូគាត់នឹងឈួតគាត់ដើរមុខផ្ទះចឹងក្មេងទីខោគាត់សាច់រហូតទៀតបើមិនឈួតក៏គាត់ឈួតដែរដោយសារសម្ដីយើងសម្លាប់គេណាដូច្នេះហើយមេត្តាធម៌ចិត្តល្អបើកធូងហើយមួយទៀតបើកាត់បន្ថយបានអត់វេទនាក្នុងចិត្តសប្បាយចិត្តរីករាយមានបានសុខភាពល្អគេស្រឡាញ់ greedก็ไปกรีดเด G O E E D จิตอกรอกจึงเอียดจึงออลกระเดไทยมีนิทาเคยเกบุกายกระดาวกระหายเคยเกมีนชเนียนนี่เคยเกสะอาดจันไดน์เ
ขนมครัวยังอัดจะเจ็ดเจ็ดซะอัดได้สบายเจ็ดให้กุยตะกร้าวกระหายกุยแต่มัวใหม่กุยแต่ตามด่านเมียนจึงงื้อนครครัวโดยเมียนเชียงมหาริเป็นครัวเดียดบ่าอาได้ขมุยนะบ่ากิเจจุนโปบ่ากิเจเพลิงยังเจตึกบ่ากิเจไปยังเอลยังเจใสนะอาหาสกรรมอะนุกรัวเมตตาทอกัดบรรทอยกรีดกัดบรรทอยจังเอียจอกัดบรรทอยคือหาจาปอบาเปียกรีดนั่งมามัดนั่งมีอะไรตาจังเอียจังอจัดอะโคชนีนี่เดย์ไทยนะโซมกลมออยเมียนมาแม่นอันนั้นก็หาวิธีซักไอ้เด็กก็ตายังเมียนอันนั้นจานแต่ซายังชลองกัดเปอร์ฮังซาจานเธอยังจังเอียจังอมวยจำเปียกยังมาใช่ปะสามกีเพียบคือจีเพียบปราใจบากเมียนไอกระเพียบสามกีเพียบจีเพียบปราใจบากเมียนไอกระเพียบโอ้หนึ่งโรงเรียนตะกูดักปราใจไอเธอบูเนะเนะเตือนนี่เนะเตือนนี่เตือนนี่สาวชุดแรกจะเซโจคนนี้ไปดามกันจะมาสกมายแต่บงโกนอ่ะเมียนไอเธอคือเอาเลยขอขอกอดเธอให้เมาบันปุตุสมาคนนี้ไอ้คลาดักเมาอินเทิร์นจะเซปราจักปฏิกรรมปฏิสนะดำไปดักเทรนนิ่งโจมกับหลายย่อมบุญเนี่ยเมาบานแต่ปีเนี่ยปีเนี่ยเดือดอันเมาย่อมอันไอ้ปุตุต้องอ๋อบุญเนี่ยจังสลานะก็เราจ้องดักหลายย่อมเมาต้องบุญเนี่ยบ่าดักบุญเนี่ยให้โกยเฟอร์ปีเซนต้องย่อมต้องบุญเนี่ยอัพเซนต้องบุญเนี่ยมันเนี่ยก็ย่อมเอาปุตุเลยอักรอปะปุ่นยมสายแยะธรรมะนิยมเอาจะเมียนอิมเพอริลิซึมธนานิยมเอาจะเป็นคาปิตอลิซึมสัมปรายนิยมคือมีนักซอฟเฟอริซึมนักเวทนิยมบ่าโดยเฉพาะไฮน้องเนียมจะนักอับรมน้องเนียมนักที่องการริสโตให้ดังแปดยมโซมอัฟเคตโซมอัฟเคตโซมจะบริญเลิกจากเจ็ดกัดปันท้อยจนนักอาวิจิมีนต่างอ่อนนั่งเวทเธอบาปแต่มวยก็ไปเจียโปรดเยงนะบ่าโดยฉะนั้นให้ช่วงของมอยมีนั่งให้จังตลอดตะวันท้าก็มาเอาสามเมื่อกี้เพียบได้มีเพียบราใจดับไปหายใจก็เฟอร์ปราใจกันมาดับใจด้อนโอนุก็ชื่อแนติโกธนะให้แนติก็ท่าก็ระบนจังซาตมาเนี่ยโยมเจียวศาสตราจารย์โยมท่าจำเลิกโขยออดเลยมาแนนลาบริเซนบอลไอบริเซนล้อได้บำตุนะครับบำตุต่อไปก็ลำดิซันกดเธอได้คนตายก็เธอแต่ conclusion ก็เธอ body ก็เธอ introduction ทะเลสามกีเพียบแม่นคนตายถอยแต่เมียนเพียบไอกระเพียบเธอครูนไอโยครูนไอแจ๊กครูนไอจังมูเยอะมันไอแจ๊กแต่มาพีซ่าพายเธอพีซ่าเธอเมียนอ๋อโฮพายบาเยื่อก่อนกัดมาพิซซ่าพายมาย้ำพิซซ่านั่งลวกใจงี้ให้แต่เธอการเลยถอยใจมาจักการลูในถอยกาแต่ตัวเขาตรงไหนโยนไหนเธอลูในไงก็จกใจหายเกลือกรุ๊ปไลน์หายมาจักกานะบ่าโอนจังคอยบ่าวก่อนเปลี่ยนเฉินในหน้าโรซี่จังดังไงมึงจับปีนาตนาจำมาใช่ป่ะนะมุนโรซี่สู้ดามต้นหายจะน้องจะโนเจ็ดมินจินินออดมินดามต้นออดกลายหน้าตีตังนะไอ้ดามสกู้ดามสกู้ไอ้แก่สับประมวยค่ายสับบกเล็กบองเก็บประมวยค่ายอเมนเชโน่ดามใบโจชมัวดามใบปองปุ่นดามใบโจปะตังดามใบบองเซนตรีดามใบบองตะเพลิงดามใบบองกับมองโจสต็อกตกนะจะเอานี่จังมันแม่งก่อนอันซ้อมรวยปีเบมเบอร์ตัวซีได้ถ้าโยนปีบิสเนสแพลนตายังเธอเมียนทนเทียมมันอืออดยังเมียนประจักษ์กับเชียนกับลูนอดยังเมียนลอยกะอดยังเมียนนักเกหายตัดโตรตรงไปคอยอดนักโรซี่ต่างอ้อมันได้นักโรซี่นักอเมียนบองโอนช่วยความโตรไว้หรือก็อเมียนนากีช่องช่างครองไปคอยได้แต่แต่เมียนปีพัวมันอือยังโรซี่ตายจากพอดใดนักโรซี่ดังไอ้พอดใดยังอดความลอยย์ยังเมียนปนตาอ่านเมียนเนี่ยคลายผมมวยบานลอยโจโจโฮเฮียแผ่วมาช้ำกับมาเลยปนตาคลายแผ่มเนี่ยเกือบกว่าแผ่มหมื่นในสองขมายฟ้าแต่มาป้อนกับไซตุนได้อ่านนะครับพอดใดบ่ายเยิ้งอัดสกอร์เก้มาร้อยเกมเอาบ้าง
บายังสกอเกจัดเหมือนสมอตรังมาเรียกกันมาให้ฟังบายังสกอเกปนตายมันเลยฉันกบาสีกบาฉันก็ตัวจะบัดจะจบจะเกดังเอาชายคำเดียดปนตายบายังจ่าตุ่มบายังตรมตรายมนุษย์ไลท์โนอัดบาดได้ขนองได้อัดเล็บจำได้ไม้บัดจันทกามาปอนี่มาโยมาปีเมินกบาได้มันเอาไหนพอดได้ขนองจีวัดย่อมชมพอดได้เชื่อมมาลอยดองตบมาปอนตบมาปีปอนแพรมตบมามาเมินตบมาแพรมเมินตบมามาไพเมินตบมากะลาเลี้ยงตบมามาเลี้ยงมาเลี้ยงกะลาจ้องคอยพอดได้ปีเลี้ยงกะลาให้เขียมโรจองกอบหลานดองไอ้ลอยซาพอดได้คนตายไปนาพอดได้เขียมตะโรเมียนบองโอนเมียนหยิดมัดเมียนตะเนียเกเกเอาหล่อโฮดตาออลุเนสนางจังออนให้เขียมไงโคสนางจังออนมันซ่อนระบอดทายยำสนางตีจังเธอไอ้กระดาษมีนบิสเนสแพลนพานาคาตกดะจำนายแพร่ไทยนะบองไทรจะบองไทรเรียนบองไทรนี่โกนเยอะได้มาสังกบต่างอ่ะนะอ่ะบ้ายังเธออาไปหาตาจำนายประจำชั้นนำประจำนายประจำใครเธอคัสโฟลบ้ายังเอาเธอคัสโฟลเต้ตู้เทียมมาขายจำนายมันจ่ายมันซ่อนมันตุบมันให้กระมองเกมมันให้นี่บอสนี่โดโจไม่โยใจไม่ให้บองไลอาสลองบุกเลิกไม่บองบอซอซอไม่บองตะก็ไม่บองอาสลองก็ไม่จุนโกนก็เพียบางไม่โกนเรนสกอลซิไม่ให้ไลรถมันไตรมันไตรกระซูงเกจจอมเอาปนนั้นไม่นะข้างตะไม่ข้างกระซูงไม่ข้างปนนิจกรรมไม่ให้จอมพวกอะไรนะโยไปต้องอะไรนะให้ดักโลโก้ไม่ก็มาเกลบเจ้าอากาศเปล่าแผงชันแต่ไปจอมโลโก้ก็เอาเวทันเนียจังคอมพลีทเธอคาสโฟลว์ฟินแลนเชียลแมเนจเมนต์ทุนที่มนุษย์ไอทีกุบกรงลอยกะเจงโจระบอติงตุกระบอใจมนลายจูบเตี้ยลายตึกเลิงลายจอชมูลายบองตะลายบองอาสรองลายบองครบประเภทต่างอปโมโจคนนี้ปีสักเกษตรเอาเฮไฮกุนกูลอยตาลอยนั่งแบบยังเธอออกปีเมินตายังมีสกูบบักเอาไปผมวิ่งขายต่อมาก่อนบอกอเมริกาผมมวยคลายเต้หอบไงบัดตอนนี้รอบไงบัดโดยฉะนั้นให้คาโรซีกึศอ่ะใช่ป่ะบอกยังโกนอ่ะเมียยังอ่ะใส่ไพ่มาเนี่ยไปอ้อมามีไปอ้อปะปาไปอ้อบอกจับโอนต่างอ้อคนนี้เมียนบอกโอนมีเมียปูมาบอกโอนหมายเออนาตอนนี้กินมาช่วยยังไงนะโรซีก่อนเกมเมอร์กันดังเกสแลนช่างไงเนี่ยกิสเมลพันธมัยเอาไปกิจการไอ้คลั่งบ้านมนุษย์ประเภทไหมให้บิสเนสยังไงบายเยอะมันตอนเรียนจบสูบบัวเยอะมันได้เธอการเป็นลิงยังก่อนเซบิสเนสแลนด์นะกับเซบ้านให้ก็ปีเพย์ปีสะเพิ่มมาบ้านคนตายยังสกอร์สังคมอดยังมีจินตนาการอดยังครอบเธอการขนาดอดให้ยังจะนองจะโดนจัดปัญหาบายยังมีนั่งลอยคือมาไอบ่าโดยฉะนั้นให้เพียเยี่ยมโรนนั่งบานซึ่งเกจยูจำมาชุบ้านนะเกจยูให้นั่งเครดิตจะทา respect กรุ๊ป is earn ยังเถิดกาแต่ถึงซอมเวียบันบานเครดิต is built เถิดแต่ก่อสร้างเวียเครดิตจัง respect is earn เครดิต is built จำมาชุบ้านนะบาน